묘지에 묻히는 사람들의 관짝 중 어떤 것은 종종 구멍이 뚫려 있기도 했어요. 혹시 죽지 않았음에도 불구하고 죽은 것으로 오해를 사 생매장을 당했었다 같은 괴담을 들어보신 적이 있나요? 그 구멍은 혹시나 그런 사고로 생길 희생자를 위해 만들어진 것이었어요. 기다란 구리관을 지상까지 연결해 두었으니 그곳을 통해 숨을 쉬고 본인이 살아있음을 알려주길 바라면서요. 묘지 관리자인 헤럴드는 그 종이 울릴 때마다 한숨을 내쉬곤 했어요. 동네 꼬마아이들이 몰래 들어와 그 종을 치며 귀신놀이를 하곤 했거든요. 이따금 바람이 세차게 부는 날에도 종은 어김없이 울려대었죠. 그런데 오늘 종소리는 무언가 다른 느낌이었어요. 소리가 나는 곳으로 가까이 다가가자 땅 밑 아주 멀리서 소근거리는 소리가 들려왔죠. 그것은 아주 간절하게 흐느끼며 본인을 꺼내달라 말하고 있었어요. 헤럴드는 묘비를 힐끗 올려다보고선 소리쳤어요. 사라베논 부인이십니까? 그래, 내가 사라베논이야. 얼른 꺼내주시게. 1827년 9월 17일생이시고요. 더 물어 뭐 하겠나. 맞다니까. 부인, 묘비에는 2월 19일에 돌아가셨다고 적혀 있습니다. 미친놈들이 실수한 거야. 난 살아있다고. 얼른 여기서 꺼내줘. 제발. 죄송합니다, 부인. 헤럴드는 그 말을 끝으로 달랑거리는 종을 똑 떼어냈어요. 그리고 저 땅의 관짝과 연결된 구리관 구멍 속으로 흙을 부어 막기 시작했지요. 당신이 누구던 간에 살아있어선 안 됩니다. 올라오는 건 더더욱이요. 지금은 8월이니까요.